안녕하세요. 모모리의 일본어 학습입니다. 오늘은 관광안내소에서 다시 말해달라고 하는 장면을 배워보겠습니다. 길 안내나 설명을 들을 때 못 알아들어도 당황하지 않게 연습해 볼게요. 특히 부끄러운 상황에서도 공손하게 다시 물어보는 표현을 익혀봅시다. 첫 번째 표현입니다. すみません、もう一度お願いします。 가장 기본적이고 안전한 다시 말해주세요 표현입니다. 앞에 스미마생을 붙이면 더 부드럽고 공손하게 들립니다. すみません、もう一度お願いします。すみません、もう一度お願いします。すみません、もう一度お願いします。もう一回お願いします。 이 표현도 많이 쓰지만 안내소에서는 원래 표현이 더 정중합니다. 두 번째 표현입니다. すみません、ゆっくり話していただけますか？ 너무 빨라서 놓쳤을 때 쓰는 표현입니다. 못 들었다기보다 속도를 조절해달라고 정중하게 요청하는 느낌입니다. すみません、ゆっくり話していただけますか？すみません、ゆっくり話していただけますか？すみません、ゆっくり話していただけますか？もう少しゆっくりお願いします。 더 짧고 말하기 쉬워서 초급자도 바로 쓸 수 있습니다. 세 번째 표현입니다. すみません、よく聞き取れませんでした。 말을 들었지만 정확히 캐치하지 못했을 때 자연스럽습니다. 못 들었다를 부드럽게 말하는 표현이라 부담이 적습니다. すみません、よく聞き取れませんでした。すみません、よく聞き取れませんでした。すみません、よく聞き取れませんでした。少し聞き取れませんでした。 조금이라고 하면 더 조심스럽고 민망함도 덜합니다. 네 번째 표현입니다. すみません、今のところをもう一度お願いします。 전체가 아니라 방금 들은 부분만 다시 듣고 싶을 때 씁니다. 길 설명처럼 정보가 길 때 특히 유용한 표현입니다. すみません、今のところをもう一度お願いします。すみません、今のところをもう一度お願いします。すみません、今のところをもう一度お願いします。最後の部分をもう一度お願いします。 특정 부분을 집어서 말하면 더 정확하게 도움을 받을 수 있습니다. 다섯 번째 표현입니다. 紙に書いていただけますか？ 말로 들으면 어려울 때 글로 받아보는 표현입니다. 버스 번호나 장소 이름처럼 헷갈리기 쉬운 정보에 좋습니다. 紙に書いていただけますか？紙に書いていただけますか？紙に書いていただけますか？地図に書いていただけますか？ 관광안내소에서는 지도에 표시해 달라고 하면 특히 자연스럽습니다. 여섯 번째 표현입니다. すみません、日本語があまり得意ではありません。 처음에 이 말을 하면 상대가 더 쉽게 설명해주는 경우가 많습니다. 못합니다보다 덜 딱딱하고 부드러운 자기소개 느낌입니다. すみません、日本語があまり得意ではありません。すみません、日本語があまり得意ではありません。すみません、日本語があまり得意ではありません。優しい日本語でお願いします。 이 표현과 함께 쓰면 훨씬 실전적입니다. 일곱 번째 표현입니다. その場所の名前をもう一度言っていただけますか？ 장소 이름을 놓쳤을 때 아주 유용한 표현입니다. 고유명사는 특히 잘 안 들리기 때문에 따로 다시 물어도 자연스럽습니다. その場所の名前をもう一度言っていただけますか？その場所の名前をもう一度言っていただけますか？その場所の名前をもう一度言っていただけますか？駅の名前をもう一度お願いします。 장소 대신 역, 버스 정류장처럼 바꿔서 바로 응용할 수 있습니다. 여덟 번째 표현입니다. この行き方で合っていますか？ 다시 들은 뒤
내가 이해한 내용이 맞는지 확인할 때 씁니다. 그냥 다시 듣는 것보다 확인까지 하면 실수가 줄어듭니다. この行き方で合っていますか？この行き方で合っていますか？この行き方で合っていますか？この理解で大丈夫ですか？ 설명 전체를 확인하고 싶을 때 쓸 수 있는 표현입니다. 9번째 표현입니다. 何番のバスですか？もう一度お願いします。 번호 정보가 헷갈릴 때 바로 쓸 수 있는 실전형 표현입니다. 버스나 플랫폼 번호처럼 숫자가 중요할 때 특히 좋습니다. 何番のバスですか？もう一度お願いします。何番のバスですか？もう一度お願いします。何番のバスですか？もう一度お願いします。何番線ですか？もう一度お願いします。 버스 대신 전철 승강장에도 그대로 응용할 수 있습니다. 10번째 표현입니다. スマホの画面で見せていただけますか？ 지도나 시간표를 눈으로 확인하고 싶을 때 좋은 표현입니다. 요즘은 화면으로 보여주면 이해가 훨씬 쉬워집니다. スマホの画面で見せていただけますか？スマホの画面で見せていただけますか？スマホの画面で見せていただけますか？地図で見せていただけますか？ 스마트폰이 아니어도 지도나 안내판으로 바꿔서 쓸 수 있습니다. 이제 오늘 표현을 섞어서 첫 번째 미니 대화를 들어보겠습니다. すみません、清水寺に行きたいんですが、バスで行けます。206番のバスに乗ってください。すみません、何番のバスですか？もう一度お願いします。206番です。地図に書いていただけますか？はい、ここにバス停があります。 숫자를 놓쳤을 때 다시 묻고 지도에 적어달라고 이어가는 흐름입니다. 두 번째 미니 대화입니다. 이번에는 일본어가 빨라서 당황한 상황입니다. すみません、金閣寺への行き方を教えてください。地下鉄で行って、北大路駅でバスに乗り換えてください。すみません、日本語があまり得意ではありません。ゆっくり話していただけますか？はい。まず地下鉄に乗ります。それから北大路駅でバスです。この行き方で合っていますか？はい、合っています。 내가 일본어가 약하다고 먼저 말하고 천천히 듣고 마지막에 확인합니다. 마지막으로 오늘의 핵심 표현을 다시 복습해 보겠습니다. すみません、もう一度お願いします。すみません、ゆっくり話していただけますか？すみません、よく聞き取れませんでした。すみません、今のところをもう一度お願いします。紙に書いていただけますか？すみません、日本語があまり得意ではありません。その場所の名前をもう一度言っていただけますか？この行き方で合っていますか？